มื้อนี้เพิ่นมาส่งปลานิลมีแต่โตใหญ่ๆ อ้วนๆ เลยคิดอยากกินปลาเผาอีกแล้วจ้า ยายวีก็เลยชวนทุกคนว่ามื้อนี้กินปลาเผากันเนาะ แล้ววันนี้ก็เป็นวันที่ 5 ธันวาคม วันพ่อแห่งชาติด้วย ยายวีก็เลยสิเลี้ยงปลาเผาทุกคนจ้า ก่อนที่จะเผาปลายายวีก็สิลงไปเก็บผักซะก่อน วันนี้ยายวีก็จะไปเก็บผักสลัดและก็ผักต่างๆ อยู่ริมโขง พอดีมีผักสลัดอยู่หน่อยนึง ผักสลัดที่ปลูกก่อนเพื่อนตั้งแต่รุ่นแรกๆ เลยจ้าทุกคน มันยังเหลือบ่หลาย มีอยู่น้อยนึง ก็จะประมาณ 10 ต้นนี่แหละ ผักสลัดอันนี้แซ่บๆ เด้อจ้าทุกคน มันจะห่อด้วยมินิคอร์สจ้ะทุกคน ซื้อของเพิ่น รสชาติกรอบอร่อยแล้วก็หวานนิดๆ ยายวีสิมักกินขนาดจ้า เพราะว่าใบของเพิ่นบ่ใหญ่ปานใด เก็บผักขึ้นมาเสร็จเรียบร้อยแล้วเนาะ ก็มืดพอดี ยายวีก็เลยมาเผาปลา วันนี้ยายวีก็จะเผาปลาไปทั้งหมดสองตัว ตอนแรกว่าจะเผาตัวหนึ่งก็ย้านบ่พอกิน ก็เลยเผาทั้งเบิดสองตัว แล้วยายวีก็จะตำน้ำจิ้มสูตรมะขามเปียกอีกแล้วจ้าวันนี้ วันนี้ใช้พริกสองอย่างเลย ใช้ทั้งพริกดิบแล้วก็พริกแห้งด้วย บ่แม่นหยังดอกจ้า พอดีพริกมันเบิดเนาะ ยายวีก็เลยเอาพริกแห้งใส่พร้อม สิได้ลองเบิ่งนำว่าสูตรนี้สิแซ่บหรือบ่ ทุกครั้งยายวีสิใส่ขนมถั่วตัดนำเนาะ แต่ว่าเทื่อนี้ยายวีบ่ใส่ ก็จะตำแต่พริกกับกระเทียมใส่ก็พอ จะทำแบบใช้น้ำมะขามเปียกแล้วก็น้ำตาลปี๊บจ้า ปรุงรสก็บ่ยากเนาะ ใส่แต่ชูรสกับเกลือก็พอ แต่ที่ขาดไม่ได้ก็คือถั่วดินจ้า วันนี้ยายวีทำสูตรง่ายๆ แต่ว่าอร่อย จะไม่ค่อยเข้มข้นเท่าไหร่เนาะ แต่ว่าแซ่บเด้อจ้าทุกคน เห็นว่าเป็นจั่งซี้ก็ได้ ปกติยายวีก็สิใส่ไข่ต้มนำเนาะ แต่ว่าเทื่อนี้ยายวีบ่ได้ใส่ แค่นี้ก็อร่อยแล้วจ้า ใช้เวลาในการอบปลาประมาณ 30 นาทีก็สุกแล้ว ปลาโตบ่ใหญ่ปานใดเนาะ พอดีกินเลยจ้า ถึงแม้ว่าปลามันสิบ่ใหญ่ แต่ว่าอ้วนๆ จ้ะทุกคน เฮ็ดกับข้าวแต่ละมื้อของครอบครัวยายวีก็บ่แม่นว่าสิมีแต่เมนูเดียว ตาเวทยังทำผัดเผ็ดกบด้วย ช่วงนี้อ้ายกับเอื้อยสะใภ้เพิ่นก็สิมากินข้าวนำซุมื้อซุมื้อ ก็จะล้อมวงกินเป็นครอบครัวอย่างนี้ทุกวันทุกวันจ้า เผาปลาสองตัวกลัวไม่อิ่ม ยายวีก็เลยให้ตาเวทละผัดเผ็ดกบเสริมเข้าไปอีก ก็คือมันไผอยากกินข้าวก็กินผัดเผ็ดกบเนาะ ใครไม่อยากกินข้าวก็กินปลาเผาไป พุ้นน่ะ ปลาเป็นตาแซ่บตาแซ่บพี่น้อง ปลานิลน้ำโขงนี่หั้นสิมันจ้าทุกคน เวลาย่างเนาะ เฮาต้องย่างให้มันสุกพอดี อย่าให้มันสุกจนแห้งเกินไป คันซั้นมันสิบ่แซ่บจ้า เนื้อของปลามันก็สิบ่หวานเนาะ เมนูปลาเผานี่ก็จัดเป็นเมนูพิเศษของบ้านยายวิคือกัน เพราะว่าจะทำบ่อยมาก เพราะว่าที่บ้านขายปลานิลด้วยจ้า ทุกคนก็เลยทำบ่อยพิเศษเลย อีกอย่างหนึ่งเนาะ ยามนี้ก็เป็นยามผักนำ ผักอยู่ริมโขงเยอะมากจ้าทุกคน อีกจักหน่อยเนาะ ผักสลัดนี่ก็สิเต็มน้ำโขงเลย เขาจะปลูกผักสลัดไว้เก็บช่วงปีใหม่ เป็นหยังจั่งเก็บช่วงปีใหม่เนาะ ลูกหลานมาจากกรุงเทพฯ เขาก็จะทำเมนูปลาเผากันจ้า ช่วงปีใหม่ก็จะเป็นช่วงครอบครัวอยู่กันพร้อมหน้าพร้อมตา ลูกหลานกลับมาก็สิพากันกินข้าวซุมกัน แล้วก็จะลงไปเก็บผักริมโขงมาทำปลาเผากินกันจ้า นี่แหละเมนูปลาเผาจึงเป็นเมนูพิเศษของแถวบ้านยายวิ และก็สิมีอีกเมนูหนึ่งก็คือหมูกระทะ เพราะว่าเมนูหมูกระทะเขาก็จะกินผักด้วย ช่วงปีใหม่นี้ร้านของยายวิก็จะขายปลานิลแล้วก็หมูกระทะดีมากเลยจ้าทุกคน โดยเฉพาะปลานิลนี่ยายวิก็ต้องลงหลายแหน่จักหน่อย ห่อแป๊ะซะปลานิลห่อน้อยๆ มันก็บ่แซ่บเด้อจ้า ห่อน้อยๆ ห่อไม่เป็นจ้า ห่อไปห่อมาห่อบักใหญ่ ปลาเผาสิเบิดก่อนเลยได้ บัดนี้ขอโตกินข้าวกันเด้อจ้า แค่นี้เลยจ้า บ๊ายบาย